హాయ్ వెల్కమ్ టు యోయో సినీ టాకీస్. తెలుగు సినిమా ఇండస్ట్రీలో నటుడు సాయి కుమార్ కు ఇమేజ్ ఎలాంటిదో అందరికీ తెలుసు. అయితే అతని నటవారసుడిగా ఆది సాయి కుమార్ 2011లో ప్రేమ కావాలి చిత్రంతో వెండితెరకు పరిచయం అయ్యాడు. ఆ చిత్రం మంచి సక్సెస్ ని సాధించింది. ఆది హీరోగా మంచి మార్కులు కొట్టేశాడు. ఆ తర్వాత వచ్చిన లవ్లీ, సుకుమారుడు కూడా పర్వాలేదనిపించాయి. ఆ చిత్రాల తర్వాత 5-6 చిత్రాల్లో నటించినప్పటికీ అంత పెద్దగా ఆశించిన ఫలితాల్ని సాధించలేదనే చెప్పాలి. ఇక ఆది హీరోగా నటించిన గోల్డ్ ఫిష్ చిత్రం షూటింగ్ పూర్తయినప్పటికీ కరోనా లాక్డౌన్ కారణంగా విడుదలకు నోచుకోలేదు. తాజాగా ఆది సాయి కుమార్ హీరోగా నటించిన శశి చిత్రం టీజర్ బయటకు వచ్చింది. ఈ టీజర్ చూసిన ప్రేక్షకులు భారీ అంచనాలు పెట్టుకున్నారని సమాచారం. ఈ మూవీ టీజర్ చూసిన చిరంజీవి ఆది సాయి కుమార్ ని ప్రశంసల్లో ముంచెత్తాడు. ఈసారి ఆది హిట్ కొట్టేస్తాడని మెగాస్టార్ కూడా కితాబిచ్చారు. అదేంటో పూర్తి వివరాల్లోకి వెళ్ళి తెలుసుకుందాం. టాలీవుడ్ యంగ్ హీరో ఆది సాయి కుమార్ నటిస్తున్న తాజా చిత్రం శశి. ఆదికి జోడీగా సురభి నటించిన ఈ చిత్రంలో మరో నాయికగా రాశి సింగ్ కనిపించనుంది. ఈ చిత్రంతో శ్రీనివాస్ నాయుడు నడికట్ల దర్శకుడిగా ఇండస్ట్రీకి పరిచయం అవుతున్నారు. శ్రీ హనుమాన్ మూవీ మేకర్స్ బ్యానర్ పై ఆర్పి వర్మ, సి రామాంజనేయులు, చింతలపూడి శ్రీనివాస్ సంయుక్తంగా ఈ చిత్రాన్ని నిర్మిస్తున్నారు. ఇప్పటికే పూర్తయిన ఈ లవ్ అండ్ ఫ్యామిలీ ఎంటర్టైనర్ కరోనా లాక్డౌన్ కారణంగా ఇన్నాళ్లు విడుదలకు నోచుకోలేదు. ఇప్పుడు థియేటర్స్ రీఓపెన్ అవుతుండటంతో శశి చిత్రాన్ని విడుదల చేయడానికి ప్రయత్నాలు చేస్తున్నారు. నేడు హీరో ఆది సాయి కుమార్ బర్త్డే సందర్భంగా ఈ చిత్ర టీజర్ ని రిలీజ్ చేశారు. మెగాస్టార్ చిరంజీవి చేతుల మీదుగా శశి టీజర్ విడుదల చేయబడింది. మన చివరి క్షణాలు చూస్తున్నప్పుడే మొదటి క్షణాలు గుర్తొస్తాయంటూ ఆది చెప్పే డైలాగ్ తో శశి టీజర్ ప్రారంభమైంది. ఇష్టమైన పని చేయడానికి, అవసరం కోసం పని చేయడానికి చాలా తేడా ఉంది. అమ్మాయి అందంగా ఉందని ప్రేమించేసి తర్వాత ప్రాబ్లమ్స్ లో ఉందని వదిలేస్తే అది లవ్ ఎలా అవుతుంది వంటి సంభాషణలు సినిమాపై ఆసక్తిని కలిగిస్తున్నాయి. ఈ చిత్రంలో యాక్షన్ కూడా ఉన్నట్టు అర్థమవుతోంది. ఇందులో ఆది ఇప్పటి వరకు కనిపించని సరికొత్త లుక్ లో కనిపిస్తున్నాడు. ఈ చిత్రానికి అరుణ్ చిలువేరు సంగీతం సమకూరుస్తుండగా అమర్నాథ్ భూమిరెడ్డి సినిమాటోగ్రఫీ అందించారు. ఇక ఈ చిత్రంలో రాజీవ్ కనకాల, వెనల్ కిషోర్, తులసి, జయప్రకాశ, అజయ్, వైవహర్ష, సుదర్శన్ ఇతర ముఖ్య పాత్రల్లో కనిపిస్తున్నారు. మొత్తం మీద ఈ టీజర్ చూస్తుంటే కొన్నాళ్ళుగా సరైన హిట్ కోసం ఎదురు చూస్తున్న ఆదికి శశి సక్సెస్ అందించేలా కనిపిస్తోంది. హలో, మిమ్మల్ని సినీ సెలబ్రిటీస్ రియల్ స్టోరీస్ ఏంటో తెలుసుకోవాలనుందా? లేటెస్ట్ గా రిలీజ్ అయ్యే మూవీ రివ్యూస్ నేను చెప్తే వినాలనుందా? ఇంకెందుకు ఆలస్యం, యోయో సినీ టాకీస్ ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్. అన్నట్టు ఇంకో విషయం మర్చిపోయాను, కింద ఒక గంట సింబల్ ఉంటుంది, దాన్ని లాగి బట్టి ఒక్కటి కొట్టండి.